남편이 죽은 지 5달이 됐다. 밤이 되면 여전히 그가 돌아올 것 같은 착각이 든다. 냉장고 돌아가는 소리, 시계 초침, 가끔 울리는 수도 소리. 그게 전부인 집에서 나는 녹음기를 켠다. 그건 남편이 출장 다닐 때 쓰던 소니 레코더다. 그가 떠난 뒤로 나는 그걸 켜서 하루를 마무리한다. 아무 소리도 녹지 않지만 그 정적이 내 유일한 대화였다. 어느 날부터인가 위층에서 소리가 들리기 시작했다. 밤 1시 15분, 규칙적으로 반복되는 발자국과 무언가를 끄는 소리. 그 시간만 되면 집 전체가 미세하게 진동했다. 처음엔 단순한 생활 소음이라 생각했다. 하지만 일주일이 지나도 계속됐다. 관리실에 전화했다. 502호, 요즘 누가 살아요? 그 집은 비어 있어요. 작년에 화재 나서 지금도 공사 중이에요. 그 말을 듣고 나서 더 이상 평온할 수 없었다. 나는 녹음기를 창문가에 두고 잡았다. 다음날 아침 녹음 파일을 틀었다. 처음엔 바람 소리와 내 숨소리뿐이었다. 그러다 새벽 1시 15분쯤 금속이 긁히는 듯한 소리가 들렸다. 탁, 탁 2번. 누군가 계단을 내려오는 듯한 묵직한 발소리. 나는 그 자리에서 녹음기를 멈추고 한참을 바라봤다. 며칠 후 남편의 물건을 정리하다가 책상 속에서 USB 하나를 발견했다. 검은색 테이프에 MREC라고 적혀 있었다. 컴퓨터에 꽂자 녹음 파일 여러 개가 떴다. 마지막 파일은 사고 하루 전이었다. 재생 버튼을 눌렀다. 오늘도 그 전화가 왔다. 남편의 목소리였다. 회사 안에서 누가 날 지켜보고 있어. 내가 뭘 아는 걸까? 그는 숨을 고르고 말했다. 오늘 밤 녹음기로 증거를 남겨야겠다. 그리고 파일은 끊겼다. 나는 멍하니 화면을 봤다. 남편은 죽기 전날 누군가에게 위협을 느끼고 있었다. 나는 남편의 이메일을 열었다. 삭제된 메일함 안에서 보낸 사람 없음 표시가 된 메일을 발견했다. 제목은 녹음 파일. 첨부된 음성엔 이런 말이 들어있었다. 이 일에서 손 떼요. 그렇지 않으면 당신뿐 아니라 아내도 다칠 거예요. 여성의 목소리였다. 낯설지만 또렷했다. 그리고 남편의 짧은 대답. 당신이 누군진 알겠어요. 그녀는 누구였을까? 나는 남편이 일하던 회사에 전화를 걸었다. 남편이 죽기 전에 무슨 프로젝트를 했는지 알 수 있을까요? 보안 관련이라 내부 자료는 제공이 어렵습니다. 의미 없는 대답뿐이었다. 그날 오후 남편의 직장 동료 중 한 명이 나를 불렀다. 잠깐만 얘기할 수 있을까요? 그는 주변을 살피며 조용히 말했다. 김 과장님, 내부 비리 제보 준비하고 있었어요. 그 일로 윗선에서 압박을 받았어요. 그의 표정이 떨렸다. 그걸 왜 이제 말하세요? 저도 겁이 났어요. 그날 밤 현관문 손잡이에 검은 얼룩이 묻어 있었다. 누군가 손으로 잡고 돌린 자국 같았다. 나는 그걸 닦아내며 생각했다. 혹시 남편이 당했던 일을 이제 내가 이어받고 있는 건 아닐까? 그날 이후 문 앞에 신문이 매일 같은 위치에 놓여 있었다. 배달원이 그렇게 놓는다 생각했지만 하루는 내가 먼저 문을 열었는데도 신문이 이미 있었다. 그때부터 집 안의 공기가 바뀌었다. 누군가가 내 일상을 조용히 관찰하고 있다는 감각. 밤 10시 40분. 전화벨이 울렸다. 번호 표시 없음. 받자마자 끊겼다. 다시 걸렸다. 이번엔 짧은 숨소리만 들렸다. 누구세요? 대답은 없었다. 단 한 단어. 멈춰요. 그리고 통화가 끊겼다. 나는 그대로 얼어붙었다. 결국 견디지 못하고 502호로 올라갔다. 문은 출입금지 테이프로 막혀 있었다. 하지만 테이프가 반쯤 뜯겨 있었다. 문틈 사이로 희미한 불빛이 새어나왔다. 나는 휴대폰 플래시를 켜고 안을 들여다봤다. 텅 빈 방. 하지만 구석에 녹음기가 있었다. 그 옆에는 찢긴 종이 한 장. 김도연, 이게 마지막이야. 나는 그대로 주저앉았다. 다음날 경찰서에 갔다. 이건 남편의 죽음과 관련된 겁니다. 형사는 고개를 저었다. 이미 종결된 사건이에요. 이건 우연이 아닙니다. 나는 USB와 종이를 내밀었다. 형사는 한참을 보다가 말했다. 이 여자는 퇴사 감사팀 출신입니다.
작년에 내부 폭로 사건이 있었죠. 당신 남편이 그 증거를 갖고 있었어요. 그럼 이건 살인입니까? 아니요. 단순 사고입니다. 형사는 그렇게 말했지만 그의 눈빛은 흔들렸다. 며칠 후 경찰이 다시 연락했다. 그날 교통사고 현장 CCTV 복원됐습니다. 영상엔 트럭뿐 아니라 뒤따르던 흰색 SUV가 있었다. SUV가 남편 차를 밀어붙이고 그 직후 트럭이 들이받았다. SUV 운전자는 한서윤, 남편의 부하 직원이었다. 그녀가 당신 남편을 쫓고 있었어요. 형사의 목소리가 낮았다. 아마 남편이 내부 문서를 빼돌렸던 걸 알고 있었던 것 같습니다. 그날 밤 남편의 계정에 또 메일이 도착했다. 제목은 마지막 녹음. 첨부 파일 하나. 0419.m4a. 재생 버튼을 눌렀다. 남편의 목소리였다. 이걸 듣는다면 내가 이미 없다는 뜻이겠지. 내가 한 일은 옳았다. 그들은 나를 막을 거야. 하지만 당신이 진실을 말해줘야 해. 숨을 고르는 소리 뒤에 낯선 남성의 목소리가 들렸다. 김 과장, 당신이 빠지면 끝나는 거 알지? 짧은 침묵 후 문이 열리는 소리. 그리고 충돌음. 경찰은 다시 조사를 열었다. 한서윤의 차량 블랙박스에서 남편의 차를 미행한 영상이 발견됐다. 그녀는 조사 도중 극단적인 선택을 했다. 사건은 이렇게 결론났다. 내부 비리를 폭로하려던 남편, 그를 막으려던 회사 측, 그리고 이용당한 여직원, 모두 진실 속에 갇혔다. 나는 그제야 모든 걸 이해했다. 남편의 마지막 녹음은 나를 위한 유언이었다. 진실을 말해달라. 나는 조용히 녹음기를 켰다. 녹음 버튼을 눌렀다. 이건 남편의 마지막 부탁을 이행하는 녹음입니다. 그가 말했던 진실, 이제 내가 말할 차례입니다. 나는 눈을 감았다. 창밖에서 봄비가 내리고 있었다. 남편이 사고 난 날처럼